오늘 이마트 행사 종료하고요. 자, 그래서 기부금 전달식 하겠습니다. 예, 수고 많으셨습니다. 예, 안녕하십니까. 반갑습니다. 유튜버 BJ 조비즈입니다. 오늘은 이마트 바자 행사를 지금 나왔습니다. 지난달에는 우천으로 인해서 한 달 연기가 됐습니다. 자활센터에서 이렇게 주민분들 모셔가지고 벼룩시장 바자회를 개최하고 있습니다. 자, 보시다시피 오늘 날씨는 화창합니다. 예, 어제가 비가 온 관계로 오늘 공기도 참 청량하고 맑고 좋네요. 자, 시간은 보통 점심시간 지나서 저녁전까지 오후 5시까지 이렇게 행사를 마감하고 있고요. 올해는 지금 마지막 행사입니다. 각종 다양한 상품들로 참 볼거리가 많고요. 가격들도 참 저렴하고 수익금 또한 좋은데 저희가 기부를 하도록 그렇게 하고 있으니까요. 자, 유튜브 BJ 조비즈 구독 할인 1000원 하고 있습니다. 행사 중입니다. 자, 구독, 좋아요, 예, 선택하셨네요. 1000원 추가 할인 들어가겠습니다. 자, 그러면 행콕, 예, 선택하시면 되고요. 네, 1000원 할인돼가지고 그렇게 했고요. 네, 자, 잘 키우시고요. 예, 고맙습니다. 자, 여기 감으시면 됩니다. 네, 네, 감으세요. 여기 그대로. 네. 얼굴 안 나옵니다. 네, 그리고 제가 사은품 요거까지 예, 기부로 이렇게 드리겠습니다. 102번째 지금 기부하고 있습니다. 네, 그럼 가격 그렇게 해가지고 예, 받았습니다. 예, 고맙습니다. 안녕하세요. 몇 살입니까? 예. 잠이도 좋습니까? 예. 자, 그럼 이렇게가 하나, 둘, 셋, 넷, 예, 5개 이렇게 구입하시는 거다, 그죠? 예, 그러면 제가 오늘 특별 세일 해가지고 추가로 이렇게 가격 맞춰드리겠습니다. 예, 감사합니다. 자, 우리 어린이 친구 104번째 기부에서 지금 여기 라이언 인형 기부 한 마리 해드리겠습니다. 아유, 감사합니다. 엄마 말 잘 들을 거지? 저 목비계 모자 드리세요. 예, 그러면 요걸로 당첨됐습니다. 자, 들고. 예, 아유, 고맙습니다. 105번째 기부 나눔 행사 당첨 축하드립니다. 자, 오늘 106번째 기부 나눔 오늘 당첨자입니다. 축하드립니다. 잘 키우세요. 자, 2019년 상반기 행사 지금 결산 오늘 지금 이렇게까지 행사를 진행을 했고요. 이렇게 마무리하고 있습니다.